ไปพี่น้อง พาเที่ยว ไอ้เบนมันไลน์มา พวกสูคึกคักกันนอกวะ มันไลน์มาน่ะ พวกสูสบายคักแท้วะ ไป พาเที่ยวพี่น้อง เอารถออกจากห้องเก็บของอยู่ข้างหลัง ประตูด้านหลังข่อย พาปั่นรถเล่น สิไปเก็บหมากแอปเปิลมาดอง บ่มีอิหยังดอกค่ะ เอาถุงไปไว้ได้ทางเก็บของเนี่ย ค่าเก็บของ เอาถุงไปก็ไปใส่แต่หมากแอปเปิลนั่นแหล้ว หาถุงเก็บกระป๋องเบียร์ น้ำเก็บขาย ได้มีเงินซื้อเบียร์ เด็กนอกอ่ะ เด็กนอกอ่ะ ดูสิน่ะ หาเก็บของเบียร์ก่อน ไป คุณ เทวดานอนบ่ทันตื่นพี่น้องเอ้ย ตะเว็นแหย่ดากมันแล้ว แหย่แล้วแหย่อีก แหย่หลายรอบแล้วบ่ตื่นจักเทื่อ ลูกหลานชาวสุรินทร์ แม่ก็ไปก่อน ไปก่อนเนี่ย สุรินทร์กับบุรีรัมย์พี่น้อง ถืกกันดีคัก เสี่ยว เสี่ยวกัน อันนี้ยังอยู่ในตอนยกแก้ว รู้จักกันได้ประมาณเดือนกว่าได้มั้งพี่น้องเอ้ย เสี่ยวกันแต่ชาติที่แล้ว กูมึงใส่กันรถแล้ว พาปั่นรถเล่นจ้ะ มาอีกแล้วนะคะ โอ้ย ผู้บ่าวแล่นตามรถเมล์ ทันบ่น้อ ทันบ่น้อ ทันอยู่ ทันอยู่ เขาถ่ายอยู่ดอก รถเมล์สาย 4 นะคะ มา ต็อปปิล่า ต็อปปิล่าก็คืออัน คือใน มันเหมือนเป็นชื่อหมู่บ้านอะพี่น้อง อยู่ในโอลูนี่แหละค่ะ หลายคนที่เข้ามาติดตามใหม่ๆ ก็อยากรู้เนาะว่าอันมะลิอยู่ประเทศหยัง อยู่หม่องใดของประเทศ ข้อยก็อยู่ฟินแลนด์เด้อพี่น้อง ฟินแลนด์เหนือนะคะ หนาวมาก เวลาอันยามฮอดอันหน้าหนาวก็หนาวสุดๆ นะคะ ฟินแลนด์โอลู อันผู้ข้างหลังนั่นลูกหลานชาวสุรินทร์ เพิ่นมาเที่ยว 3 เดือนนะคะ เดี๋ยวก็ได้กลับบ้านแล้วล่ะ วันที่ 27 ลาวก็กลับแล้ว เพราะว่าลาวมาเที่ยวแค่ 3 เดือน จังหวะดวงดีโชคดีลาวมาถึงช่วงที่เขาเก็บหมากไม้กัน เอามาแต่มันหวานนะ แบบหวานๆ นั่นน่ะ อันเก่านั่นแหละที่เฮ็ดไว้อะ อันเก่านั่นแหละ ไม่ได้เติมอะไรเลย เป็นบอกว่าเป็นน้ำยาขนมจีนเลยเนี่ย บอกคุณนิมจะเข้ามากินแล้วเป็นตามสบาย ให้พร้อมก่อนแล้วค่อยมาว่างั้น เดี๋ยวพวกกูไปหาเก็บขวดขายก่อน พี่น้อง แต่งตัวอย่างเท่เลยนะคะ ใส่เสื้อหนัง ใส่แว่นตาดำอย่างดี ไปไสฮู้บ่ ไปเก็บป๋องขายค่ะ บ่แม่นดอก พากันไปเก็บแอปเปิ้ล เว้าเล่นซื่อๆ พ้อป๋องก็เก็บป๋องคือกันนั่นล่ะพี่น้อง ส่ำเฮาเห็นเงินตกนี่แหละ ยามเฮาเห็นกระป๋องเบียร์ ส่ำเฮาเห็นเงินตกหล่นนี่แหละ ส่ำเฮาเก็บได้เงินนะพี่น้อง เพราะว่า ไปด้านนี้เลยด้านเนี้ย ขวา เลี้ยวเลยตรงนั้นแหละ เพราะว่ากระป๋องบ้านเขามันมีราคา สองคนนี่มัน โอ้ย บักอ้วนโทรหา มึงโทรมาเฮ็ดหยังอ้วน กูกำลังถ่ายวิดีโออยู่ เดี๋ยวสิโทรกลับดอก ไปหาเก็บขวดพอได้ซื้อเบียร์พี่น้อง เดี๋ยวจอดแป๊บนึง เพราะว่าตะกี้ฉันกดก่อน ถ้ารับสายมันนี่ วิดีโอตัดเลยพี่น้อง เดี๋ยวข่อยมาถ่ายใหม่อีกรอบเด้อ